약간 잘하면 놀 각인데. 비슷하게 생겼는데? 빨리 달래. 한다 한다. 잘한다. 아이 잘한다. 아이고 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 아이고. 아이치 잘했어. 장난고 있다고? 야, 전혀 안 찍혔어. 그래. 안 찍혔어. 내가. 여기도 지금 그런 거 아니야? 다 먹고 그냥 약간 가는 거 같아. 쌀이 쌀. 이거 가지. 아이치. 아유. 간식도 없으면서 왜 이렇게? 아이 귀여워. 아이 귀여워. 아이 예뻐. 아이 잘 먹는다. 아이 잘. 다리 점프. 아이고 잘한다. 발 닦아 이제. 오케이 가자 이제. 아 깨끗하다. 아이고 착해. 아, 있네. 그림이 있긴 있다. 카메라 의식 얼마나 많이 하는데. 야 빨리 와. 지금 훈련만 할 거야? 안 나갈 거야? 목줄 훈련하는 중이었는데 나가는 줄 알고 저러고 있어요. 옳지. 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 아니지 요한. 옳지. 아이 잘한다. 손 아니 입 말고 손 아니 손 옳지 손 옳지 거 옳지 가자. 아이 신나 아이 신나 아이 재밌어. 쌀이야. 쌀이야 더워. 쌀이 아이스크림 먹고 싶어요? 쌀이 손 옳지. 손
손. 화이팅! 화이팅! 아이 다 안 봐. 옳지! 레미 손. 레미 손, 손. 레미야 손. 아휴. 편집으로 한 번에 한 것처럼 하면. 쌀이. 거기서 뭐해? 귀여워. 여기 이렇게 큰 방석이 있고 여기 이렇게 소파도 있는데 도대체 왜 거기서 그러고 자는데? 그랬죠. 반갑대 반갑대. 괜찮아 이 정도면. 이 정도면 잘 잘랐어. 아, 사람과 생크림과 또 다르죠. 생각보다 뻑뻑하죠. 집에 뭘 줘도 그렇게 안 되는데. 나쁘지 않다. 축자가 큰 거 일부러 의도했다는 듯이 쓰지 뭐. 그래야 입양 축하해. 축하해. 먹을까? 아이고 맛있. 이빨로 앙해야지. 이거 혓바닥으로 언제 먹어? 앙. 옳지 옳지. 옳지 옳지 잘한다. 자 이따 또 먹어. 쌀이 먹던 사료랑 애플추, 그 다음에 요거 쌀이가 좋아하는 거 간식 한 개씩 남아서 챙기고, 요것도 쌀이 좋아하는 간식, 그 다음에 배변 패드 여분으로 하나 챙기고, 쌀이 좋아하는 인형이랑 요거 말고 인형은 한두 개 정도 더 챙길 생각이에요. 그 다음에 요거는 쌀이가 좋아하는 간식 샘플 받았던 건데 저희 집에 있던 것보다는 가서 먹이는 게 더 나으니까 이것도 줄 거고, 이것도 쌀이가 제일 좋아하는 개껌, 이갈이 하는 아이들 저지를 없이 잘 보냈거든요. 그래서 이것도 같이 챙겨주고, 그리고 요거는 중성한테 발치했던 유치예요. 보시면 요 엄청 큰 게 송곳니인데 여기 이렇게 선이 있잖아요. 요 선까지가 보이는 부분이고 이 위에 이만큼이 다 뿌리였던 거예요. 유치 모아놓은 것도 챙겨드리고요. 그다음에 요거는 지인분께서 사주신 멍멍 수제 간식 캥거루 꼬리랑 닭발, 부드러운 닭발 사주셨고, 요거는 멍멍 사장님이 쌀이 입양 축하한다고 하나 추가로 챙겨주셨습니다. 이렇게 다 챙겨서 보낼 거예요. 낮잠을 아직 1시간밖에 못 잤거든요. 그래서 지금 피곤하거든요. 침이 이제 아예 안 흘리고. 그랬는데 이제 사실 앉아봐. 앉아. 줄을 바꿔줄까?
누웠어. 어머 무서워. 괜찮? 아이 괜찮다. 아이 착하다. 아이 착하다. 아이 착하다. 안돼 앉았어요 완전히. 엉덩이 완전히 닿아서 괜찮을 것 같은데 가면 다 좋아지려고 그러는 거야. 괜찮아. 가자. 생각보다 안정적이죠. 막 파닥파닥 안 하죠. 괜찮을 것 같은데요? 쌀이야. 잘 가. 귀여워. 제 눈이 여기 깜빡깜빡하는 게 보여요. 잘 갈 거예요.